వెల్కమ్ బ్యాక్ టు ఛానల్ పూజ ఛానల్. సో ఈ రోజు మన వీడియో ఏంటంటే మిక్సీ గురించి. సో ఇదైతే నేను ఆఫర్లో తీసుకున్నాను, స్కై స్టార్ బ్రాండ్. సో దీని క్వాలిటీ ఎలా ఉంది, ఎన్ని వాల్స్ అండ్ ఎంత ప్రైస్ పడింది సో ఇప్పుడే ఇట్లా అన్పాక్ చేసి పెట్టాను. మనకి ఇలా ఉంది, వెయిట్ అంత ఎక్కువ లేదు, లైట్ వెయిట్. సో ఫస్ట్ అయితే మనకి ఏంటంటే 3 జార్స్ తో పాటు ఐరన్ బాక్స్ కూడా ఇచ్చారు. ఇది ఐరన్ బాక్స్. సో యూ కెన్ సీ ది బ్రాండ్ నేమ్ హియర్, స్కై స్టార్. అండ్ ఇలా ఉంది సర్ఫేస్ కూడా. అండ్ 3 జార్స్ ఇచ్చారు, నేను చూపిస్తాను ఎలా వచ్చింది మనకి. ఫస్ట్ అయితే మసాలాకి జార్ ఇలా జస్ట్ ఇలా 2 ఉన్నాయి గ్రైండర్ దానికి. అండ్ ఇంకొకటి మీడియం సైజ్ ఇలా ఉంది లోపల, మీరు చూడొచ్చు. అండ్ ఇది పెద్ద జార్, లైక్ మనం ఏదైనా దోశ బ్యాటర్ ఇడ్లీ బ్యాటర్ వేసుకోవడానికి అలా మాట, ఏదైనా చట్నీ వేసుకోవడానికి. అండ్ నాకు ఇక్కడ ఫేవరెట్ పాయింట్ ఏంటంటే లిడ్ అనేది చాలా నచ్చింది. ఇలా ఉంది, ఇలా లిడ్ ఇస్తే ఏమవుతుందంటే మోస్ట్లీ మనకి ఫిట్ కూర్చొని అండ్ మనకి గ్రైండర్ అయినప్పుడు బయటకు తులదు అనమాట. అండ్ దీనికి రబ్బర్ కూడా ఏం అవసరం లేదు. ఇలా ఉంది, యూ కెన్ సీ హియర్. అండ్ ఫైనల్లీ ది మెయిన్ థింగ్, ఇది మిక్సీ. లైట్ వెయిట్ ఉందని చెప్పాను కదా, మళ్ళీ హెవీ వెయిట్ ఏం లేదు. అండ్ ఇలా